హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. పాలు వామిటింగ్ చేయగానే మళ్ళీ ఫీడింగ్ చేయవచ్చా? స్పిటప్ అంటే ఎక్కువైన పాలు కొద్దిగా వామిట్ చేయడం, లేదంటే ప్రొజెక్టైల్ వామిటింగ్ పూర్తిగా కడుపు ఖాళీ అయ్యేలా తాగిన మొత్తం వామిటింగ్ చేయడం. ఈ రెండింటికి తేడా ఇప్పటికే మీకు తెలిసి ఉండాలి. తేనుపు తెప్పించేటప్పుడు లేదా ఓవర్ ఫీడ్ అయినప్పుడు స్పిటప్, ముక్కు లేదా నోట్లో నుంచి కొంచెం పాలు బయటకు దిగటం. ప్రొజెక్టైల్ వామిటింగ్ లాస్ట్ ఫీడ్ అంటే చివరిగా ఇచ్చిన ఫీడ్ ఒక్కసారి మొత్తంగా కక్కేయడం. ఓవర్ ఫీడ్ మొదలు పొట్ట ఇన్ఫెక్షన్ ప్రధాన కారణాలు. ఒక్కసారి ఇలా అయితే పర్వాలేదు, కానీ రోజులో ప్రతి ఫీడ్ తర్వాత ఇదే కొనసాగితే డాక్టర్ను సంప్రదించాలి. వాంతి చేసిన ఎంతసేపటికి ఫీడ్ ఇవ్వాలి అంటే పెద్ద వామిటింగ్ చేసి ఫీడ్ చేసిన పాలు లేదా ఫుడ్ కక్కేస్తే కనీసం 30 నుంచి 40 నిమిషాలు ఆగాలి. పొట్ట కండరాలకు రెస్ట్ ఇవ్వాలి. బేబీ తిరిగి ఫీడ్ తీసుకోవడానికి విల్లింగ్గా ఉంటే ఇవ్వచ్చు. అదే సాలిడ్ ఫుడ్ తినే బేబీస్కి పాలు లేదా బార్లీ లేదా పప్పు, రైస్, జావా ఇలాంటివి ఇవ్వచ్చు. వామిటింగ్ అయినప్పుడు పుల్లటివి వద్దు, ఉదాహరణకు ఫ్రూట్ జ్యూస్, ప్యూరీ లాంటివి. ఇవి ఖాళీ కడుపు మీద మరింత ఇబ్బందిని కలుగజేస్తాయి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ డూ సబ్స్క్రైబ్ టు అవర్ ఛానల్.